আসসালামু আলাইকুম। আইজগো আমরা কি জাত মাছ? রউ মাছ। রউ মাছ দিয়া টেঙ্গা রান্ধিমু, টমেটো টেঙ্গা নায়? রউ মাছ দিয়া আমরা বাঙালি স্টাইলে টমেটো রান্ধিমু। সো, সব ভাইয়ে গার্লিক কাটিছইন আর ফ্রেশ চিলি কাটিছইন। আপনারা লগে থাকউক্কা। সো, ইগু আমরা স্টাইলে বানাইরাম। নরমালি টেঙ্গার মাঝে ফ্রেশ চিলি উলি দেইন না, বা ইগু আমরা খাইবার লাগিয়া বানাইরাম। সো, অবভিয়াসলি একটা ফ্লেভার আইবার লাগি আমরা দিরাম। আমরা টেঙ্গার লাগিয়া গার্লিক কাটা রেডি অই গেছে। দেখউক্কা কত পারা গার্লিক আমরা দিরাম নিজে খাইবার লাগিয়া। আমরা হান্ডি রেডি আছে। আমরা টমেটো কিছু কাটি লিরাম। তো হান্ডির মাঝে আমরা আগুন জ্বালাইছি, হান্ডিটারে একটু গরম করমু, গরম করিয়া তেল দিয়া বাগার দিমু। আমরা 2 চামচর লাখান তেল জ্বালাইমু, যার জ্বালা ইচ্ছা মতো দিতা পারবা। তেল থুড়া গরম অই গেলে রসুন দিমু। আমরা একটু বেশি তেল দিছি এখানে, আমরা একটু বেশি টেঙ্গা রান্ধিরাম। ও, গার্লিক জ্বালাইছি। গার্লিক রেড অওয়া লাগবো, ব্রাউন অওয়া লাগবো, নায়? আমরা বাটতাইমু গার্লিকটা ব্রাউন অইতো, আস্তে আস্তে ব্রাউন অওয়া ধরিলা বাদে আমরা টমেটো ছাড়ি দিমু। টমেটো ছাড়ি দিলাম আমরা। এগুলা আমরা কত সময় লাগি গুড়িয়া জ্বালাইতাম, তো টমেটো একটু সফট অইবো। তো আফটার 2 মিনিটস আমরা গ্রিন চিলি ছাড়ি দিছি। গ্রিন চিলি দিছি, থুড়া ফ্লেভার আইবার লাগি। আর গ্রিন চিলি চাইলে দিতা পারবা, নাই না চাইলেও আপনার ইচ্ছা। আর আমরা থুড়া হলুদ পাউডার দিছি, আর সল্ট, যার যার টেস্ট অনুযায়ী সল্ট দিলাইবা। সল্ট আর হলদি পাউডার দিলাইছি আমরা। আমরা গুড়িয়া রাখি দিমু কত সময় লাগে। আমরা থুড়া লেমন জুস দিরাম, লেমনর জুস আর থুড়া টেঙ্গা অইবার লাগিয়া। আর আপনারা চাইলে আমর টেঙ্গা বা অন্য কোনো টেঙ্গা দিতা পারবা। আমরার ইনো নাই, এটার লাগি আমরা থুড়া lemon juice use করছি। ও দেখউক্কা, টমেটো আস্তে আস্তে নরম অই গেছে, আমরা থুড়া স্লো গ্যাসো থইছি। সুন্দর অওয়ার অইছে। এবলা আমরা থুড়া স্পাইস দিলাইমু, মিক্স পাউডার দিমু। তো এগুত হকলতা মিক্স আছে, বা আমরা chilli powder use করতাম না এখানে, আমরা টেঙ্গাত চিলি দেই না। আর আমরা কোনো জাতীয় স্পাইস দিতাম না, মানে আমরা fresh chilli already আছে এগুলোর মাঝে। আর মাছ কোন ধরা আছে? ও, আমরা মাছ দিলাইমু, মাছও রেডি অই গেছে, রউ মাছ ছাড়মু। ও, আমরার মাছ রেডি আছে, মাছর মাথা উতা দেওয়া আছে। কত সময় বুনমু আমরা, বুনিয়া বাদে পানি দিলাইমু। টেঙ্গার এটা আর লাগবে না। এবার গুড়িয়া রাখি দিমু। কত সময় রাখি বুনমু? 5 minutes. About 5 minutes. আর পানি গরম করিয়া পানি ছাড়ি দিরাম, যতখান শিরা যার যার চাইন দিলাইবা। উতরাই গেছে, আর আরো 5 মিনিটর লাগি গুড়িয়া থই দিমু। 5 মিনিট বাদে আমরা টেঙ্গা রেডি অই যাইবো, ইনশাআল্লাহ। টেঙ্গা রেডি অই গেছে।